아, 부러졌네요. 기둥이. 자, 여기는 뒷마당 쪽 촌집 캠프 완인데, 얼마 전에 세워놓은 게 바람 때문에 기둥이 너무 약해가지고 부러진 것 같아요. 다시 줘야 될 것 같은데요. 기둥을 다시 뽑아버리고 털을 다시 다져서 어, 특별한 지금 뭐 정상적인 자재를 구할 수 없으니까 주변에 있는 그런 폐자재를 이용을 해서 만들까 합니다. 뭐 특별히 정상적인 자재는 없어요. 나무도 사실 구하기 쉽지 않고 해서 이 집 저쪽에 가면은 창고에 자재들이 있어요. 그 자재를 이용을 해서 만들까 합니다. 다시 캠프를. 여기 보니까 저쪽 캠프 원에 제가 구두를 만들려고 하거든요. 따뜻하게 겨울에 쉴 수 있는 공간, 그거를 만들기 위해서 구들장을 이용을 해서 만들려고 해요. 근데 이 집에 다행히도 집안 곳곳에 이렇게 구들장이 널려 있어요. 아주 좋은 구들장이에요. 요즘은 구하기도 쉽지 않은 그런 구들장이에요. 아주 널찍하고 좋습니다. 이쪽에 가면은 하여튼 창고가 있어요. 가서 한번 보시도록 하겠습니다. 여기 이게 바로 창고예요. 창고인데 옛날식 그런 무슨 창고 같은데 이 창고에 보면은 전에 여기 사시던 분이 쌓아놓던 이런 뭐 폐자재들이 있어요. 뭐 정상적인 나무는 아니고 판자 같은 거, 그다음에 합판, 뭐 이런 거 못 쓰는 거. 하여튼 이거를 이용을 해서 옛날 그 청계천의 판잣집 보면은 막 이런 거를 주변에 못 쓰는 나무를 주워다가 막 집을 짓고 했잖아요. 옛날에 강원도 같은 데 가봐도 주변에 있는 막 이런 나무들, 못 쓰는 나무들 이용을 해서 막 집을 짓는 거 보면은 다 이런 자재를 이용한 것 같아요. 그리고 이 집에 구들장이 보면 곳곳에 많이 있어요. 바닥에도 보면은 구들장이 이렇게 있죠. 널찍한 아주 괜찮은 구들장이 있어요. 가만히 생각해 보니까 이런 구들장이 제 촌집이 원래는 옛날에 아주 오래된 그런 옛날집 그런 촌집이었는데 이게 그 전에 리모델링 한다고 싹 한번 고친 것 같아요. 그래서 이제 이 집에 원래 아궁이가 있고 했던 거를 다 뜯어낸 것 같아요. 집 안에 있는 구들장을 들어다가 바깥에다가 다 이렇게 버린 것 같아요. 마당 쪽으로. 다행히 뭐 저 집 바깥으로 버려가지고 분실은 안 됐는데 있어요. 그래서 그걸 이용을 해서 저 바깥에 있는 저 뒷마당 쪽 저 쓰러진 캠프 저거를 다시 철거하고 거기다 멋지게 구들장도 놓고 멋지게 캠프를 폐자재를 이용해서 만들까 합니다. 여기는 촌집 바로 안방이에요. 안방. 그리고 다시 나가서 한번 작업을 시작해 보도록 하겠습니다.
자, 구들 아궁이 기초 틀을 이렇게 짰습니다. 일단은 지금 1단을 쌌는데 요 브로콜을 한 단을 더 올려야 될 것 같아요. 여기 앞에 자리 여기는 아궁이를 이제 만들어야 되고요. 뒤에는 이렇게 이제 아궁이에서 핀 나무 연료가 뜨거운 열이 이제 여기가 개자리라고 하더라고요. 개자리에서 빠져가지고 이제 굴뚝, 여기는 굴뚝 만들 자리예요. 이렇게 해서 지금 먼저 캠프에 올겨울 따뜻하게 지낼 아궁이 구들 이거를 기초를 지금 일단 다지고 있습니다. 야, 오늘 2시 정도쯤 왔는데요. 한 반나절 작업을 해가지고 어느 정도 마무리를 하려고 했는데 어림도 없는 생각이었네요. 야, 할 일이 많아요. 구들장도 옮겨야 되고 지금 브로코도 더 날라해서 싸야 되고 한 2단은 싸야 되잖아요, 최소한요. 그래서 오늘 작업하는 거는 다 하는 것은 오늘 무리일 것 같습니다. 그래서 오늘은 여기서 마무리를 짓고요. 오늘 그냥 정신없이 하다 보니까 이제 뭐 해도 이제 넘어가려고 하고 좀 있으면 어두워질 것 같아요. 그래서 일단 대충 뭐 간단히 먹고 그래서 여기 지금 커피하고 여기 감자가 한 3개가 있네요. 구석에 찾아가지고 지금 굽고 있습니다. 감자하고 커피하고 먹고 오늘 작업을 여기서 마무리하고 다음에 와서 구들장도 옮기고 브로코도 더 옮겨서 완성을 해야 될 것 같습니다. 이제 한겨울에 여기서 이제 캠프 자리를 마련해서 따뜻하게 서양 사람들은 이런 거 생각도 못 하겠죠. 여기 이제 한국에만 구들장이 있으니까 한국식 구들장 캠핑 뭐 이런 식으로 해서 오늘 좀 독특하게 한번 이렇게 캠프 자리를 만들어 보도록 하겠습니다.